దళిత స్పీకర్ అంటారా? దళిత స్పీకర్ అట్ట అంటారా? అరే నాయన, స్పీకర్ అంటోడు స్పీకర్ అంతే, దానికి దళితుడు రెడ్డి వెల్మా కమ్మ కాపుకి ఏమి ఉండవు. స్పీకర్ అంటోని పదే పదే దళితుడు దళితుడు అని మీరు చెప్పి మీరే స్పీకర్ అవమానపరుస్తున్నారు, దళితులను అవమానపరుస్తున్నారు. ఒక పదవి వచ్చిన తర్వాత కూడా ఆయన దళితులనే గుర్తిస్తున్నారు తప్ప స్పీకర్ గుర్తిస్తలేరు. కాబట్టి కాంగ్రెస్ పార్టీ వాళ్ళు ఫస్ట్ మీ యొక్క మాటలను మార్చుకోండి. జగదీష్ రెడ్డి గారు ఒక్కటి కూడా తప్పు మాట మాట్లాడలేదు. అయినా ఎందుకు జగదీష్ రెడ్డి గారు బయటికి పంపారు? లాస్ట్ టైం చూసినాం మనం, అసెంబ్లీ సాక్షిగా కొడుకుల మొత్తం బట్టలు కూడా తీసి నగ్నంగా నిలబెట్టి మీ చరిత్ర ప్రజలకు చూపించారు. కాబట్టి మీకు ఉత్సాహపడుతుంది జగదీష్ రెడ్డి అసెంబ్లీలో ఉంటే, మీకు ఉత్సాహపడుతుంది కొడుకులకు. కాబట్టి ఏదైనా ఒక వంకతో జగదీష్ రెడ్డిని బయటకు పంపాలి. కాబట్టి లేనటువంటి దాన్ని సాగుగా చూపించి మేము బహిష్కరిస్తామని చెప్పేసి అప్రజాస్వామికంగా ఒక చీకటి రోజు తలపించే విధంగా అసెంబ్లీ కనిపిస్తుంది.